একবারে খাসরা কাপড় চোপড় লাগাইছে, বুঝছস নি? ইতা নানি কাপড় চোপড় ফিন্দি আমার বইনর লগে তোর যায় না। এক কাম কর, তুই বালা যদি চাস, বারইয়া যাগি। যে এই মুহূর্তে বারইয়া যা। ও ভাই, সংসার তো আর স্মার্টনেস দিয়া চলে না, মায়া মহব্বত ওতা লইয়া তো সংসার। চুপ কর আফজল, আমার ভাইয়াইন্তে যেতা কইরা নানি, একবারে ঠিক কইরা। You are out. Go, go, যা এখান থাকি। এখান থাকি যা। ঠিক আছে, জোর করিয়া তো কেউর লগে সংসার করা যায় না। আমি আইছলাম সসম্মানে আমার বউরে আমার বাড়িত নিয়া তুলমু, কিন্তু কটাই মিয়ার ফুয়া গরিব অইতা পারি, কিন্তু অন্যায়ভাবে কেউরে ফাও ধররা নায়। যা টেকার অহংকার দেখাইলা, ইতা অহংকার বেশি দিন থাকতো নায়। আমি যাইয়ার গিয়া, বালা থাকিও। তোরে কিতা রাখমু নি? জামাই আদর করমু নি? যা বারো। বেয়াদব। আইছে আমারে নিতো। আমার অত সুন্দর রাজপ্রাসাদ থইয়া, আমার রাজার লাখান ভাইয়াইন থইয়া, আমি অত দেড় টেকার ফুয়ার সংসারো যাই? জীবনেও তোরে ইলা সংসার করবার দিতাম না। যা ঘরো যা। হ্যাঁ, করো, এই করো। ও ভাই, এই, এর আগে একটা সেলফি দিয়া যা। সেলফি তোরে খাইলো, সেলফি খাইলো। আচ্ছা, ইয়া, ইয়া, বাপ, পারলে। তারা তুলতো না, তারাও চিনে না। অইছে, সুন্দর লাগে, যা। ওই দেখি আইছে, আইয়া কি জাতর মাছ মারছে। বাবা, কি সুন্দর রানীর মতন বইয়া দেখি মোবাইল টিপাইরা। কিতা গো, বাপর বাড়ি কিতা আইছো নি বইয়া বইয়া খাইবার লাগি, হি? আমারে কিতা তুমি তাইন বান্দি রাখছো নি? হি? আবার আন্দা বুঝাছো নি? কাম কাজ করো না কেনে? পাকঘর মুখায় গিয়া একটা বার মুখর দিছো নি যে ভাবিয়ে কিতা কররা না কররা? সব তো আমার উপরে ফালাই দি রাখছো। ভাবি, তুমি ইলান মাতরায় কেনে? আর ভাইসাবে ভাইয়া তো কইছইন আমারে দিয়া কুনু কাম করাইতা না। হাছা নি? তে মানে আমারে বান্দি রাখছইন তুমার দোনো ভাইয়ে? ভাবি, তুমি ইলান মাতরায় কেনে? ভাইসাবে আর ভাইয়া কইছইন আমারে দিয়া কুনু কাম করাইতা না, আমারে রাজরানীর লাখান রাখতায়। ওই নি, অউ কথা নি। মাই গো মাই, এরে মহারানী, তুমারে একটা কথা কই। তুমার মতই ভাই আর মনাই ভাইর পকেটো একটা পয়সা আছে নি? ই রাজার রাজমহল কিলান চলের কইতা পারবায় নি? আমার বাপর বাড়ির টেকায়, বুঝছো নি? কিতা কইলে ভাবি? আমার ভাইয়াইন্তর টেকা নাই, কিন্তু আমার ভাইয়াইন্তে তো কইলা তারার কাছে অনেক টেকা আছে, আর তারা তো রাজার লাখান চলরা। হুনো,